大家，我现在在机场，然后非常激动人心的事情就是我朋友郭胜元要来 LA 了。对，这是你们最喜欢的小哥哥，没错，因为他毕业了，准备回国，然后他在 LA 这边转机，然后我们就准备了一起玩几天，然后现在来机场接他，我就站在这个拿包的这个旁边等他。Refusal to wear a mask may result in removal and denial of re-entry. Violators may also be 镜头在这儿。对啊。调一下，调一下。这是我们的租的车，然后这几天我们就要快乐的在这辆车上玩耍。右边的。我也这样看，我要确保就是角度是我想要的。右边。好这。哎，先把导航打开喽。对吧？嘿嘿。嘿嘿嘿嘿。爸爸。你见了？我们到海滩了，现在准备走到岸上。I bet tomorrow I'll be sleeping all day. And this fire I feel, why is it burning so slowly? I can't stop thinking of you, like the £5 you owe me. 'Cause you're on my mind, 'cause you're on my mind. You're all I can find, 'cause you're on my mind. Please tell me that you feel the same, that we're on the same train. 现在来餐厅吃饭了，是一个在海边的餐厅，超酷的，收了这个水河。我们点了生蚝跟这个，这将是我人生第一次吃生蚝，我真的很害怕。哎，这都是可以加进去的，我要一个小。我宁愿酸死我了。我也放。喝进去之后，也是。我没觉得哪里好吃，就有酱味儿。我没录到，你重新来一次，自己再点回去。好烫，好烫！你点完之后赶快插。燃了，燃了，好吹吧400 poems on the way you used to smile at me. I used to write and for you daily, but my thumbs are running dry lately. No one wants to hear a song about the bitch that broke my heart. I should have listened to my mom. 我们吃完饭了，刚刚笑死我了，因为上周是他的生日，然后他没有怎么庆祝，所以我就想让
这个场馆就是拿一个小蛋糕出来，然后吹个蜡烛，这样就是惊喜一下子嘛。结果我就说我去上个厕所，然后我去前台，我就跟他说好了。结果吃完饭之后，他们好像就是员工之间没有通气，然后那个服务我们的那个男的呢，他就不知道，他就说问我们要不要点甜品，然后我就只好说你可不可以把我要的那个生日的东西拿出来，然后他就去拿，然后就没有惊喜了。然后对，哇，月亮好漂亮。Anyway， 现在呢，我们准备就是在这旁边散散步再回去，可能再去旁边的海滩一下。 Swagger out of me, but now we're here in Regent's Park amongst the flowers, and I wish it would rain, 'cause in the sun you look so lovely that I'm pulling for you over again. Since I have nothing left to say that will make you change your mind, make you change your mind, I'll say goodbye on a beautiful spring day. Hello， 我们今天在 Venice 这边逛街，然后可能等一下会去海边这边。这家房子好好看呀。不是色素饮料，我勾兑的味道。对。哎呦，死我了喂！
个三明治，但是还是饿，所以又点了披萨。还从家里拿来了我的红酒。然后我们就准备一边喝一边吃一边看会电视，也非常享受的一晚。我们点了鸡翅、披萨，还有这个是什么蒜香面包。上机就是更好有机。我这我来不行，我先搞这个不懂。Hello， 今天的行程呢，我们要去杭金镇 Library。我先准备先去加个油，然后找点吃的，然后再去杭金镇 Library， 然后买的是2点半的票。OK， 出发，拜拜，拜拜。These tired towns we pass through, all of these has been avenues, and I'll write to your father if you write to my mom. Spare them the detail, tell to run, we had to run. Oh, it's already begun. You will call your father, and I will call my mom. 我们现在准备接一个朋友，对，在机场，好棒啊，载一车人呢。We will come home. But for a while we'll Hello， 早上好。昨天晚上我们去接了朋友之后就去吃饭了，然后都特别累，就很早休息了。并不是很早。看他在涂防晒霜，你给大家看一下你的胳膊吧。你看他的胳膊都是红的。对，今天我们可能又要去海滩。我今天穿的牛仔短裤是我店铺之后会上新的，这条裤子型真的特别好，这边还有一个小叉，然后它也不是特别短那种，就比较复古。
那你把我扎进去吗？那我你把口罩摘了呀？要看我的狗狗表情吗？稍微站手。记录着最后的珍贵影像。给你一个明信片。还会动。等下慢慢再看吧。拜拜。拜拜，路上小心啊。好。